네, 안녕하세요. 닥터공TV 이용주입니다. 이번 영상에서는 이제 저희 병원에서 편도 수술 받고 나서 코골이가 좋아졌다고 하시는 분이 계시는데, 우연으로 그냥 그분은 그렇게 생각하고 계시더라고요. 근데 편도선 수술 후에 코골이가 좋아지는 경우가 상당히 많습니다. 왜 그런 건지 이번 영상에서 그거에 대해서 한번 설명드려 보도록 하겠습니다. 일단은 결론적으로 편도 수술한다고 모든 환자가 코골이가 다 좋아지냐? 그거는 아닙니다. 일단 그건 아닌데, 코골이가 주로 일어나는 부분이 어디인지에 대해서 저희가 설명을 드려야 되는데, 코골이에 대해서는 저희가 몇 번 영상을 올려드린 적이 있어요. 근데 간단히만 좀 설명드려보면, 코골이를 가장 흔하게 유발하는 부위는 입천장대에 야들야들한 부분이 있을 거예요. 거기가 이제 연구개라고 불리는데, 지금은 이렇게 돼 있는데 누우면 이 연구개가 이 뒷벽에 닿으면서 여기서 덜렁덜렁 거리면서 드르렁드렁 코골이가 나타나는 건데, 연구개의 양옆을 보면 이제 편도가 이렇게 자리 잡고 있거든요. 근데 편도가 만약에 되게 큰 경우에는 편도가 부피를 차지하게 되면서 연구개를 뒤로 밀게 되고, 편도 자체도 그 공간을 차지하기 때문에 숨길 자체를 좁게 공간을 만들 수밖에 없습니다. 그래서 우리가 코골이 수술을 하게 된다고 하면 기본적으로 편도 양쪽을 다 제거하고 편도 주변의 연구개를 조금 더 제거를 하는 수술을 하게 되는데, 이게 국외수 인두성형술이라고 해서, 즉 코골이 수술은 편도 절제술이 기본적으로 들어가는 수식이에요. 저희 병원에서 이제 코골이 수술을 하러 오신 분들은 아닌데, 편도가 아주 큰 경우에는 연구개가 뒤로 밀려 있고 그 부분이 좁기 때문에 편도만 제거해도 저 선생님 저 코골이가 많이 나아졌어요, 수술하고 나서 잠자는 게 좋아졌어요, 이렇게 얘기하시는 분들이 많이 계시고, 그런 결과가 생기게 되는 겁니다. 사진을 보시면 편도가 이렇게 뒤쪽으로 조금 미는 양상을 보실 수가 있을 거예요. 이분 같은 경우에는 코골이 수술이 아니라 편도만 수술하신 분인데도 수술하고 나서 선생님 코골이가 좋아졌어요, 이렇게 말씀하셨던 분이고, 실제로 저도 편도선 수술을 했거든요. 저도 이제 수술하기 전에 뭐 음주를 심하게 한다거나 많이 피곤하거나 하면 코를 고는 경우가 있었는데, 편도 수술하고 나서 저도 코골이가 많이 좋아졌습니다. 편도 수술하고 나서 코골이가 좋아졌어요, 이렇게 말씀하시는 분들, 혹은 편도선 수술하면 코골이 없어지나요, 이렇게 말씀하시는 분들이 계신데, 환자분들마다 다르긴 합니다. 근데 코골이 수술에는 편도 절제술이 기본적으로 포함되어 있고, 편도 때문에, 이 부피 때문에 코골이가 지금까지 있었던 거라면 아마 수술 후에 충분한 효과를 보실 수도 있다, 이렇게 말씀드리는 게 맞을 것 같습니다. 이번 영상에서는 편도 절제술과 코골이에 대해서 좀 말씀드렸는데, 추가로 여기에 궁금한 사항 있으시면 편하게 댓글로 남겨주시기 바랍니다. 감사합니다.